พี่น้องเอ้ย ก็คือเป็นพวกไม้ที่บ่าวตูนได้ไปเบิ่งเมื่อกี้แหละ ที่กองอยู่ในหั่นแหละเนาะ โดย ทั้งเบิดทั้งมวลนี่ก็ในราคา ระบุในนี้เลยพี่น้อง ก็ตกอยู่ 4,872,000 กีบ แม่นบ่ โดย ครบเนาะ ครบ ถือว่าไล่ถูกเนาะ ไล่ถูก ทั้งอ้ายก็ไล่นำเพิ่นคือกันแม่นบ่ ไล่มาได้ ครบเลย อ่ะ ผู้ดีทั้งบ่าวตูน จ่ายเงินให้ก่อน เอาอ้ายนะ มีแต่ว่าให้ทั้งอ้ายเด้อ มอบให้เพิ่น ผู้ที่เพิ่นรับจ้างผ่าไม้นั่นแหละ เอามีแต่ว่านับเบิ่งก่อน นับกวด เออ ให้กวดเบิ่งนำกันได้เด้อ เออ จับมันเฮ็ดหยัง เหยียบมันดิ เหยียบดิ ครบแม่นบ่ เออ บ่มีเกินบ่มีขาดบ่ พอดี 4,900,000 ทางบ่าวตูนอันให้ เพราะว่าอยู่ในนี่มัน 4,872,000 แต่ดีมันก็สิโทน แต่บ่มีเงินทอน บ่มีเงินทอนซ้ำ เอ้า เนาะ บ่มีเงินทอน โอ้ย แถมมาเป็นประจำ เออ เฮ็ดจั่งใด๋ซั่นบาดนี่เนาะ ก็ยังเหลือบ่ได้หรอกพี่น้องเอ้ย นิดๆหน่อยๆเนาะ เอา ก็บ่เป็นหยัง เดี๋ยวเอาไว้ใช้บริการรอบหน้าเด้อ โดย ก็ถือว่าซ่อยกันนี่แหละพี่น้องเนาะ โดย เออ หยังเด้ จักเสียงเป็ดเสียงกาบาดนี่ เอา พี่น้องเอ้ย กราบสำบายดีและสวัสดีเด้อพี่น้อง สำบายดีเบิดสู่คู่สู่คนเนาะ บ่ว่าสิอยู่ในและกะต่างประเทศ ก็ยินดีต้อนรับเข้าสู่ช่องประธานป้อง Channel คือเก่าเด้อพี่น้องเด้อ ในนามช่อง YouTube เนาะ แต่นำเสนอโดยบ่าวตูนคือเก่าคือเดิมพี่น้อง มา บาดนี้พอดีทั้งบ่าวตูนก็มาฮอดจอดถึงเป็นที่เรียบร้อยเนาะ อยู่พี่น้อง พ่อแม่พี่น้องอาจสิพอรู้จักกันดีเนาะ ซึ่งบ่าวตูนก็บ่ได้มาดนแล้วพี่น้องเนาะ ก็คือจั่งเห็นนี่แหละ ตั้งเสาไว้เอิ้นเทิ่นอยู่ตั้งแต่ดนแล้วล่ะ ก็พอดีว่าเรื่องทรงเรื่องสร้างนี่แหละพี่น้อง มันก็ยังคุยกันบ่ลงโต ทั้งพ่อเพิ่นก็ยังหาอยู่ว่าซั่นซะ ถามว่ามีหลายบ่ ก็หลายอยู่พี่น้อง แต่ว่าในราคาที่ว่าจ้าง แต่ว่ามันแพงเนาะ ทางบ่าวตูนก็เลยได้คุยกับพ่อเพิ่นแล้วก็ว่ามันบ่สมควรจ้างหั้นนะพี่น้อง หรือว่ามันแพงเกิน เฮาก็บ่จ้างเนาะ เพราะฉะนั้นแล้วเฮาก็ต้องหาเบิ่งก่อน แล้วก็บ่หาแบบว่าเอาราคาถูกดอก แล้วก็บ่หาราคาแพง เอาแบบกลางๆหั้นนะพี่น้องเนาะ เฮาก็พอเข้าใจอยู่ในคำว่าช่าง แต่ว่ารอไปก่อน พอดีหาช่างได้จั่งค่อยดำเนินการต่อ พี่น้องเพิ่นก็จั่งว่า โอ้ย ถามหาอยู่เด้ แล้วแล้วบ่ เฮือนอาจารย์วันพรเพิ่นนั่นว่าซั่น ยังอยู่พี่น้องเนาะ ก็ทั้งพ่อเพิ่นก็เป็นเจ้าภาพผู้เดียว หรือว่าทั้งพ่อเพิ่นนี่ก็เป็นอ้ายเพิ่นนี่ล่ะ เป็นอ้ายทั้งอาจารย์วันพรเนาะ เพิ่นอยากสดอยากซอยทั้งน้องเพิ่น ทั้งพ่อเพิ่นก็คอยเฮ็ดทีละนิดทีละหน่อยไป ตามที่ได้ลมกับบ่าวตูนไว้เนาะ ถ้าว่ามันบ่แพงเกินเหื่อเกินแฮง ถ้าว่ารวมเบ็ดเสร็จเบิดล้างตีนขึ้นอยู่ ว่ามันในราคาเท่าใดเท่าใดก็ ตัวนี้พ่อเพิ่นอาจสิพอไหวอยู่ว่าซั่น ถ้าว่ามันบ่ซั่นก็ค่อยเฮ็ดไปเด้อบ่าวตูนเด้อว่าซั่นเนาะ เอา ทางบ่าวตูนก็มาตามหน้าที่เป็นสะพานบุญให้เนาะ บ่ว่ากันพี่น้อง สิน้อยหรือสิใหญ่ก็บ่ว่ากันเด้อพี่น้องเด้อ อยู่บ่เด้บาดนี้ เอา พอดีทางบ่าวตูนมามื้อนี้ก็แน่นอนล่ะพี่น้อง ทางบ่าวตูนได้นัด พอดีว่าสิมาจ่ายค่าไม้ หรือว่าไม้ที่เพิ่นเลื่อยมานั่นแหละพี่น้อง เดี๋ยวทางบ่าวตูนสิมาจ่ายเพิ่นก่อนจักหน่อย เพราะว่าคือหล่นแท้ว่าแล้วฮะพี่น้อง พอดีหาเวลาก็เลยมามื้อนี้พี่น้อง ย้านว่าเพิ่นอยากได้เงินเนาะ ซื้อปุ๋ย ซื้อน้ำเมือกน้ำมัน และบาดนี้ไถฮุดไฮ่ฮุดนา เดือน 6 ตกกล้าแล้วเนาะ ไป บ่ว่าหลายยายแฮงพี่น้อง เดี๋ยวทางบ่าวตูนสิเข้าไปหาทางอ้ายเพิ่นก่อน เลิกโรงเรียนแล้วบ่ หรือว่าจั่งใด บ่ได้พ้อกันดนละพี่น้อง แล้วบ่ละบ่ ตกกล้าตกบุ้งเนาะ ฟ้าลงฝนตกอยู่ทางพี้ ดีอยู่บ่ หรือว่าจั่งใดเนาะ ไป อ่ะ มาเบิ่งไม้ก่อนพี่น้องเอ้ย นี่ละคงสิไล่อยู่ประมาณนี้เนาะ ที่ว่าเพิ่นเลื่อยเพิ่นผ่าไว้ เดี๋ยวบ่าวตูนให้เพิ่นผ่าไม้อยู่ในนาเพิ่นนั่นแหละ จ้างเพิ่นผ่าเอา บ่ฮู้ว่าเบิดไปเท่าไหร่ละ เพราะว่าให้ทางอ้ายเพิ่นไล่ไว้ให้ มื้อนี้ก็ขึ้นมาเตรียมสิจ่ายเงิน เดี๋ยวเบิ่งนำกันพี่น้องเนาะ ไม้ 5 คูณ 10 ไม้ 5 คูณ 12 ไม้ 48 เนาะ ก็ถือว่าเกี่ยวกับนี่แหละ อุปกรณ์ในการที่จะสร้างบ้านสร้างเฮือนเนาะ ในชุดนี้พี่น้องเอ้ย ที่จ่ายตัวนี้แหละ บ่ฮู้ว่าราคารวมทั้งเบิดสิตกอยู่เท่าใด กะว่าเนาะ มันบ่พอก็แม่นตัวนี้แหละ ไม้เราตัวเก่านี่พี่น้องเนาะ ก็หลายพอสมควรอยู่ น่าสิพออยู่ ทางบ่าวตูนเบิ่งนี่ได้ แต่ก็หาเลือกเอา ว่าซั่นซะ เดี๋ยวหาเบิ่งเนาะ ฮอดมื้อเฮ็ดลงก่อน หาส่งหาสร้างให้มันได้เรียบร้อยก่อน แล้วจั่งค่อยว่ากัน ทางบ่าวตูนก็ไปตามงบว่าซั่นซะเนาะ แล้วก็พร้อมหาสร้างนำนั่นแหละ ไล่เรียบร้อยแล้วก็จั่งค่อยดำเนินการเฮ็ด โอ้ หมักไถแล้วนี่ ใสคือสมอยสมิงอยู่บาดนี่ ปาดโธ่ สิล่มแล้วเฮือนเก่าเราก็ได้ สิแม่นหยังเด้เนาะ เฮ็ดหยังนั่นน่ะ จุยจุยอยู่ เฮ็ดหยังนั่น แปงฮั้ว แปงฮั้วใหม่บ่ เออ สบายดีเด้อเอ้ยเด้อ อ่ะ สบายดี สบายดี กำลังซ่อมแซมบ่ แม่น มาก่อนคิด โดย พอดีผ่านมาเวียกทางนี้หั่นน่ะ เออ ก็เลยแวะเข้ามาจ่ายอันค่าไม้ค่าตอกก่อนซั่นดอกว่า เจ้า บ่ได้อันออกนาบ่ ยัง ตกกล้าตกบุ้งแล้วแหละ ยัง ยังอยู่ ฝนบ่ตก ฝนบ่ตก ถ้าฝนบ่ตก เออ มันก็มื้อตกมื้อบ่แหละ ทางพุ้นก็ได้ อ๋อ ยังบ่ได้ปลูกกล้าเนาะ ยัง เออ ใช้ทางอ้ายเพิ่นไปใช้ซั่นน่ะ ยังเฮียนอยู่บ่ บ่ ไปเวียกบ่ ฮะ สิไปบอกให้ลูกไปนำก่อนเด้อ เพิ่นไปเวียกบ่ บ่ ไปผู้ไปเฮือนเขาพุ้น อ๋อ เฮาโทรคือบ่ติดซะดอก เพิ่นถือโทรศัพท์ไปอยู่บ่ โทรศัพท์แบตเบิด สากบ่เข้า โอ้ย ซั่นบ่ ซั่น โทรศัพท์ก็ซ่อมใจ โทรศัพท์ซ่อมใจ คือจั่งว่าแนวนั้นบาดนี้ เบิดสากบ่เข้า บ่ โทรศัพท์ซ่อมใจ ไผอัน ไผสิไปนำนั่นน่ะ แต่งลูก ลูกอยู่โรงเรียน บ่ ยังบ่ทันเลิกติ โดย กำลังซ่อมแซมฮั้วว่าซั่นเนาะ ปลูกหมากสะดีบ่ ปลูกหมากสะดีได้เรื่องอยู่เด้เนาะ โอ้ มีในถั่วดินนำได้พี่น้องเนาะ นี่ก็เป็นห้องน้ำเก่าเรา ที่ว่าใช้สอยอยู่ ณ ปัจจุบันนี้ นี่แหละ นี่เป็นเนาะ ปลูกหมากถั่วดินนี่ มีเดิ่นปลูกอันนี้มันก็โอเคอยู่พี่น้อง นี่ก็สิเป็นโรงเรียนเนาะ ใกล้ๆ กัน มันปลูกมันฝังก็ได้อยู่ได้กินพี่น้องเนาะ หมากดงหมากเดือย หมากสะลงสาลี คักอยู่ ปลูกหมากตงหมากแตง หมากองหมากอึ คัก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  โอ้ ในถั่วดินเรา ป๊าดโธ่ แม่นเบิดเลยนี่ หลายอีหลีนี่ อึ๊บ ปอกกันยังอยู่พี่น้องเนาะ นี่แหละ แน่นคักปานหยังบาดนี่ ดินรอน ถือว่าโอเคเลยพี่น้องเนาะ ช่วงหน้าฝนจังซี่ นี่ในอนาคตนี่ค้าขายเครื่องอยู่โรงเรียนนี่รายการเลยทางประตูนว่ะ ตัวนี้จะเป็นบล็อกที่จะยังอยู่ บ่ได้มาหลนทางประตูนก็ได้ นานๆ ทีคือว่าแหละ แล่นพุ้นแล่นพี้นำแน่ กับทางนี้เพิ่นก็ยังบ่ได้ดำเนินการหั้นนะพี่น้องเนาะ ใช่ทางอีหล่าเพิ่นไปทางใดเอ้ย โอ้ ยังเฮียนบ่ได้ ยังบ่ทันเลิกบ่ โรงเรียนพวก นะ เอา เฮาซื้อนมกับขนมมาต้อนเด้อ ขอบใจ ต้อนอีนางเพิ่น ใช้ทางง่ายเพิ่นมาแล้ว ยังบ่ยังว่านพวกกันนะหั่นนะ อ๋อ โดย เอาถ่าก่อนจักหน่อยหนึ่งซั่นเนาะ ถ่าทางง่ายเพิ่นมาก่อนพี่น้องเอ้ย เดี๋ยวจังถามค่ามงค่าไม้นั่นแหละ ใช่อันปู่เพิ่นนั่นเพิ่นยังบ่ทันมาบ่ อยู่นำกันนั่นล่ะ อยู่เฮือนเขาแหละ เขามาโฮมก่อน โดย แป๊บหนึ่งพี่น้อง มาโฮมก่อน มาแล้วพุ่นบาดนี้ คือใส่เสื้อกล้ามคักแท้ มันฮ้อนบ่ มันฮ้อนเด้ อากาศมันฮ้อนเนาะ อบอ้าวเด้มื้อนี้ก็ได้ ฝนสิตกนี่ เห็ดปวกออกเด้ ได้กินอยู่บ่ ยังบ่ เห็นแต่เขาไปหาได้กิน ตัวเองไปหั่นทั่วทีปก็บ่ได้ได้เลย บ่ ยันว่าช่วงสิออกหลายแท้ทางนี้ เพราะว่ามันนั่นเป็นโคกเป็นหยังเด้ โคกดงมันแปนแล้ว บ่มีป่า มันโคกมันดงมันแปนมันล่ะ เป็นสวนมันฝรั่ง มันสำปะหลังนั่นน่ะ เออ เพิ่นเฮ็ดมันเฮ็ดหยังเบิดแหละ อื้อ แล้วจ้อยบาดนี้บ่ได้กินซ้ำเห็ดปวกก็ได้ เห็ดเผาะได้อยู่บ่ บ่มี บ่มี ไปก็บ่มี เพราะว่าแถวนี้ก็ยัง มันยังบ่ทันออกหรอก ว่าซั่นซะ ออกเป็นบางหม่องบางบ่อนเนาะ แม่นๆ แบบโคกใหญ่ทั้ง โดย ภูเขาก็ยังอันนั้น แป๊บหนึ่งพี่น้องเอ้ย ฮ้อนยังวะ อบอ้าวเถอะเนาะ โอ้ย เออ เอาเนาะ สบายดีเด้อ สบายดีเอ้ย สบายดี ตกก้าตกบุ้งแล้วบ่ ยัง ยังอยู่ บ่ เฮ็ดอยู่บ่นาปีนี้ โยกเฮ็ดเลยเนาะ เออ ย่านว่า อากาศมันยังนั่นอยู่เนาะ ยังฮ้อนยังอ้าวอยู่ ก็ยังบ่ทันตกเนาะ จังสิไปตก ยังปลูกมันต้นอยู่ มันผลแล้ว ปลูกมันต้นอยู่ โดย โอ้ย ฮ้อนเลยแท้ ปลูกหลายอยู่บ่ปีนี้ เออ หลายอยู่ เฒ่าแก่มันตัวนี้เนาะ เจ้มันตัวนี้ เออ ก็สิแม่นอยู่ อาจจะบ่หลายดอก คนใส่ใจ เออ ก็ปลูกอยู่ ได้ปีหนึ่งเท่าไหร่นั่นน่ะ ปลูกแต่ละปีนั่นน่ะ โอ้ย บ่หลวงบ่หลายดอก ประมาณ 10 ปลาย 20 ปลายเท่านี้แหละ อิงตามราคามันเนาะ ตามราคามัน ราคามันสูงก็ได้ ราคามันต่ำก็บ่ได้ เออ เห็นติดป้ายทางเขาว่า 2,700 อ่ะ ก็ 2,700 เขาจะขายค่ะ มันแห้งบ่ แม่น เออ ถ้าว่ามันอันนี้เฮาได้ มันดิบนี่ได้ มันดิบแต่โล 1,100 โล 1,100 ขายอยู่โรงงานเลย โอ้ เข้าโรงงานเลย เออ เข้าโรงงานเลย มันหักขี้งอแก่ไปลุยเต็นให้ มันไกลติ เดี๋ยวมันนี่ลาด บ่ แกออกมันนี่ลาดเขาแล้ว เออ เอามา มา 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 โดย สบายดีเด้อ มาแต่ทางใด ไปย้ายงัว แอนเพิ่น นางแอนนางดม นางแอนเพิ่นว่า มื้ออื่นว่าเพิ่นสิมายามว่าเพิ่นนัดว่าวันเสาร์ดิ โดย ขอโทษขออภัยหลายๆ เพิ่นมาก่อน มาเลยไหลติ จัด ว่ามื้ออื่นว่าไปอยู่เด้อว่าเพิ่นสิมาว่า เออ สิมาจ่ายค่าไม้ว่า จัดสรรเวลามาหั่นนะ ก็ได้เอามื้อนี้ว่างเลยก็ได้ขึ้นมาก่อนว่า เออ ย่านบางเทื่อเฮาก็ขึ้นเวียกไปทางอันพระลานนำแน่ โดย มันคนละเส้นทางกันเลย เพื่อสิมาได้ แม่น แล่นพุ่นแล่นปี้เฮาก็ได้ แม่น มื้อนี้ก็ได้ถือโอกาสมาเนาะ อันใช้ทั้งอันผู้เพิ่นพาไม้พาตอก ไผเป็นคนนั้น ทั้งเอื้อยนี่บ่ แม่น ผัวอัน ผัวเพิ่นอันนั้นน่ะ เอ้า ไปพร้อมกันนั่นแหละ ไปก็ไปนำกันนั่นแหละ ไปนำกันนั่นล่ะ เออ ก็ซ้ำเจ้าหั่นแหละ ซั่นเขาว่านั่นน่ะเนาะ เออ ไปจับจักรเลื่อย เขาว่าบ่ได้จับจักร เออ ไปซอยจับซอยบายนำผัว โดย เออ ใครอยู่ เขาบ่ได้อันถือจักรตัวนั้นแหละ แม่นบ่จับจักรเลื่อยนำเท่านั้น ใช้สารบินไปยังได้ไล่ครบเบิดแล้วบ่ ครบไปแล้ว ใช้เอามาเบิ่งดู พอดีแล้ว แล้วบ่ใบบิน บอกได้ว่าลืมอีกแล้วบ่อนไว้ เขียนให้วานคืน โดย ว่าสิลืมไว้แท้ อ้าว ป้าเดี๋ยวนี้แล้วก็ลืมเดี๋ยวนี้ บ่ เจ้าอ่ะ สิบ่ลืมลูกศิษย์ลูกหาซั่นบ่ซั่น อาจารย์ก็ได้เนาะ เออ เออ อันลูกศิษย์นี่ก็ว่าลืมอยู่ได้เป็นหยัง บ่ ผู้นั้นมาก็อาจารย์สบายดี แม่นผู้ใด แนวนั้นแหละ พอแห้งเนี่ยเนาะ นั่งอยู่ เพราะสิว่าอ่านชื่อลูกศิษย์ผู้นี้มาอยู่บ่ เดี๋ยว โอ้ย สบายดีอาจารย์ สิเอาแม่นผู้ใดติเท้าหยัง เพราะว่าได้มันหลายมันเถิงแล้วเด้เนาะ เออ คำมีแต่ลูกศิษย์แถวเทพ โอ้ย บ่ลูกศิษย์บ่ลืมแนวใดเนาะ มาอยู่สิ อยู่พิมพ์สิเข้า 30 ปีแล้วเรา 20 ปลายแล้วได้ ตั้งแต่ออกมาจากอันน่ะ สร้างครูก็มาอยู่นี่เลย ก็บ่ได้หนีไปทางใด อยู่นี่เลย อยู่นี่เลยเราค่ะ มีครอบมีครัวก็ปักหลักปักฐานอยู่นี่เนาะ อยู่มีครอบมีครัวก็ปักหลักปักฐานนี่เลยเพิ่น เอาดินเอาดอนให้ปลูกเฮือนปลูกซานอยู่นี่เลยบัด จะสิเมือแนวใดแหละ ก็สิย้ายเมือก็เฒ่าแหละ ลูกก็ใหญ่ละ คือทางเอื้อยนี่ก็ได้เมืออยู่บ่ เสียบ้านเกิดเมืองนอนนั่นน่ะ เมืออยู่บ่ แม่น เมือเมื่อเดือน 4 เออ อยู่บ้านใดเกาะเจ้าอยู่นั่นน่ะ บ้านหาด บ้านหาด หาดสะเพิน บ้านหาดสะเพิน ได้ยินอยู่หรอว่าซื้อกันเด้ เมืองใดน่ะ เมืองมหาไซ เมืองมหาไซ แขวงสะหวันเฮานี่บ่ แขวงคำม่วน แขวงคำม่วน ขึ้นแขวงคำม่วนเพิ่นนั่นเนาะ แม่น เออ เฮาบ่เคยไปจักเทื่อก่อนมัน อาจสิเคยได้ยินแต่บ่เคยไป เคย เจ้าก็กายไปอยู่ อาจสิผ่านนะนะ แต่บ่ได้เข้า เจ้าผ่านอยู่ เออ เจ้าก็สิผ่านขึ้นไป มันสิแม่นเมืองยมราช เมืองอิหยังขึ้นไปพุ้น โดย โดย ไปอยู่ คนละหมู่บ้านพี่น้องเอ้ย คนละเมือง คนละแขวง ใช่ว่าอันที่เพิ่นได้มาพบมาเจอกันนี่ก็ได้ ป้าฮ้อนดีเนาะมื้อนี้เนาะ อากาศชุดๆเลยดิ เออ ฮะ ยามอยู่ดอกมื้อนี้เฉยได้ ที่ว่าเป็นเรื่องแปลก อบเมาแท้ๆเนาะ แล้วไปกายอันนั้นเพิ่นคืนต้องกายละเอียดเขา ใส่โทรไปว่าเพิ่นสิมาไวหรือบ่เห็น โดย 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 เด้ เขาบอกว่าเมื่อแล้วจะกายอีกเด้อ เขาบอกว่าจะ กายแล้ว กายแล้ว เออ ใส่เบิ่ง ฮะ ฮ้อนแท้ๆเนาะ ตามนี่แม่นบ่ แม่น โดย ตามนั้นแหละ อันเท่าไรอันนี้ 32 ตัวนี่เป็นไม้ตัวใด 10 32 ตัวแล้วเป็นไม้ 32 ตัวนะ ไม้ 32 ตัว ไม้หน้า 10 ไม้หน้า 10 5 คูณ 10 นี่บ่ แม่น 32 ตัวตกอยู่เท่าไรนี่ 3,328,000 เนาะ โดย ตัวนี้ อัน ได้หยัง ไม้ยาวแล้วมีแต่สามโต ไม้หน้า 15 บ่ ได้สามตัวแล้วไม้เพิ่นบ่มี เลื่อยบ่ได้ ไม้บ่มี เออ เล่น โดย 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 ใส่ก็บ่ได้ อยากว่าอยากหาให้เพิ่นให้มันพอ บัดบ่ได้ไม้ ก็ไม้เล่มมาแล้ว ไม้ก็ไม้เล่ม ดีแล้วยังมีไม้อยู่ในนาเฮาเอง ก็คิดว่าเล่มแล้วเนาะ คำเหลือหมู่เอาแล้วเนาะ หมู่ยังขายให้ที่ คันเขาเล่มแต่ได้ไม้ลำละสองโต สามโต ไปเล่มเอาดีกว่าซื้อหมู ว่าคันซื้อกะแพง แม่น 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 อย่างใหญ่ก็ส่ำกกพร้าวนี่แหละไม้ ชุดเด้อเนาะ ส่ำนี่ ส่ำนี่ ส่ำกกพร้าวนั่นน่ะ ส่ำกกพร้าวน่ะ เลื่อยแต่ละลำน่ะ เออ จักลำเพื่อสิได้ไม้ส่ำนั้น โอเค พี่น้องเอ้ย ก็คือเป็นพวกไม้ที่บ่าวตูนได้ไปเบิ่งเมื่อกี้น่ะ ที่กองอยู่ในหั่นแหละเนาะ โดย ทั้งเบิดทั้งมวลนี่ก็ในราคา ระบุในนี้เลยพี่น้อง ก็ตกอยู่ 4,872,000 กีบ แม่นบ่ โดย ครบเนาะ ครบ ถือว่าไล่ถูกเนาะ ไล่ถูก ทั้งอ้ายก็ไล่นำเพิ่นคือกันแม่นบ่ ไล่นำกัน ตกเลย ผู้ดีทั้งบ่าวตูนได้ให้ทั้งอ้ายเพิ่นกับอันนี้ล่ะ ผู้เพิ่นรับจ้างผ่าไม้นั่นแหละ ไล่เบิ่งเด้อว่าตกเมตรหนึ่งเท่าใด ไม้แต่ละโต ป เพราะว่าราคามันก็สิแตกต่างกัน แม่นรวมเบ็ดเสร็จเบิดอยู่ในนี่เนาะ โดย โดย โอเค เดี๋ยวเฮาสิได้จ่ายให้ บ่แม่นหยัง ย่านมันขาดทุนเจ้าหั่นดอก ย่านมันขาด จะขาดทุนบ่ขาดทุนอะไรได้ส่ำนั้นก็ ย่านมันขาดทุนเจ้าหั่นแหละ ให้หลายกว่าหั่นก็ยังดี ถ้าว่าสิเพิ่มให้ก็บ่เป็นหยัง เพิ่มให้ก็บ่เป็นหยัง มันก็อยากอืดอยู่หั่นแหละเนาะ เพิ่มให้ก็ได้ บ่เป็นหยังดอก เว้าหยอกกัน โดย เอาเว้านัวหัวม่วนเนาะ โอเค พี่น้องเอ้ย รวมทั้งเบิดเนี่ยก็แม่นตกอยู่ 4,872,000 กีบ เอา เดี๋ยวเฮาสิจ่ายให้ก่อนบาดนี้เนาะ โดย โอ้ย ก็ให้ทั้งเอื้อยกับอ้ายเพิ่นนี่แหละ เลื่อยให้แต่โดนพี่น้องเอ้ย แต่บ่าวตูนสั่งตั้งแต่รอบก่อนๆ พุ้นแหละ แล้วก็หากะได้มานี่แหละ มีแต่ว่าหาอันผ้านั่นแหละอ้าย ปกไว้ก่อน โดย โดย เด้อ คันบ่ซั่นก็ได้ เอาผ้าบัดผ้าเขียวนั่นปกไว้ก่อน บ่อยากให้ฝนมันฮำ โดย ย่านไม้มันสิดอกก่อนสิเฮ็ดนั่นละ โดย โดย มันสิผุสิพัง ใจแล้วจะให้เฮ็ดห้างไว้ คันมีเวลาเฮ็ดห้างไว้ เฮ็ดห้างคือแบบซะ เดี๋ยวปวกมันสิขึ้น เดี๋ยวสิให้ลูกไปแกะเอาใหม่อยู่นะ บ่อนต่อมาแล้วมาเฮ็ดห้าง เฮ็ดห้างเฮ็ดหยังไว้ก่อนนะ ถือว่ามันบ่พอ เอ้า จักหน่อยหนึ่ง เก็บใช้ พี่น้อง นำนั้นละ แม่น แม่น เอา พี่น้อง เดี๋ยวจ่ายเงินให้ก่อน เอาอ้ายนะ มีแต่ว่าให้ทางอ้ายเด้อ มอบให้เพิ่น ผู้ที่เพิ่นรับจ้างผ่าไม้นั่นแหละ เอา มีแต่ว่านับเบิ่งก่อน นับกวดเบิ่ง ให้กวดเบิ่งนำกันได้เด้อ จับมันให้หยัง เหยียบไป จับแดงเอามันหลง มันออก โอ้ย หัวน่ะบาง ลูก ลุมก่อนเดี๋ยวพอมา ได้เขียนแหละ เหยียบตาย บ่ล่ะ สบายดีนะแม่ สบายดีนะแม่ สบายดี เอา เนี่ยเพิ่นนับมันก่อน นั่งลงลูก นั่งลง ไก่ก็ไก่กำพร้าบัดนี้ เหมาะบ่ทันกันซะตัวนึง เฮ็ดหยังเหยียบมันดีหั่นเด้ ครบแม่นบ่ บ่มีเกินบ่มีขาดบ่ พอดี 4,900,000 ทางบ่าวตูนอันให้ เพราะว่าอยู่ในนี่มัน 4,872,000 แต่ตีนก็สิโทน แต่บ่มีเงินทอน บ่มีเงินทอนซ้ำ เอ้า เนาะ บ่มีเงินทอน โอ้ย แถมเลยเป็นประจำ เฮ็ดจั่งใด๋ซั่นบาดนี่เนาะ ก็ยังเหลือบ่ได้ดอกพี่น้องเอ้ย นิดๆ หน่อยๆ เนาะ เอา ก็บ่เป็นหยัง เดี๋ยวเอาไว้ใช้บริการรอบหน้าเด้อ โดย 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 ก็ถือว่าซ่อยกันนี่แหละพี่น้องเนาะ โดย ถือว่าครบในรอบนี้เนาะ ก็ เฮ็ดหยังไก่เป็น ถือว่าเอื้อยแล้วนี่ สุดยอดเลยนี่ เอ้า สุดยอดแบบใดฮู้บ่ บ่ได้บ่จัก เอ้า บัดไปเฮ็ดเวียกเฮ็ดงานก็ไปนำกันอยู่ ผัดพอมารับเงิน ผัดผัวผัดบ่มาบาดนี้ เมียมารับแทนบัดนี้ ได้แม่นเก็บเลย โดย ตายทั้งผัวเนาะ ทำธนาคารอยู่นี่ เอาธนาคารมาใส่เลยนะนี่เนาะ โอ้ ธนาคารมาใส่เลยแหละสบาย บ่อนฝากเงิน โอ้ คักๆๆ พี่น้องเอ้ย ธนาคารหรือว่ามันจังสม นั่นเนาะ ส่วนหลายพุ้นแหละ ผู้เพิ่นลงไม้ลงมือพุ้นแหละ ผู้เพิ่นจับเลื่อยจับหยังพุ้นแหละมารับเนาะ แม่นตอบ แล้วผู้หา เพิ่นหาแล้วยังสิมาพากอีก ถ้าเพิ่นว่าไปรถจะบ่เจ้าไปเอา มาเลย เนาะ เอาคำสั่ง ไวอยู่เด้เนาะ โอ้ ไวแล้วเนาะ แนวนี้ไวได้ เนาะ ไผสิบ่ได้ เอา เว้าหยอกเด้อ โดย เนาะ บ่เป็นหยัง เว้าหยอกกัน เอา ถือว่าแล้วเรียบร้อยเนาะ ขอบอกขอบใจทั้งเอื้อยหลายๆ เด้อ หาไม้หาตอกไว้ให้เนาะ โดย โดย ถือว่าพาอยู่ในไม้ในนาเรานี่แหละ ไม้อ้ายเราเอง แต่ว่าเฮาหานั่นนะพี่น้อง อันจ้างเพิ่นผ่า จ้างเพิ่นเลื่อย ว่าซั่นซะเนาะ ถือว่าในรอบนี้ก็แม่นคือสิครบแล้วล่ะ เบิ่งนี่ เพราะว่ามันมีไม้เก่านำแน่ แม่น มีแต่ว่า ณ ตอนนี้ แต่ก่อน เรื่องซ่าง เอาง่ายๆ ซะ คำว่าได้ซ่างมาแล้ว เฮาสิได้ฮู้ว่า ในราคาเท่าใด โดย เบ็ดเสร็จ ล้างตีนขึ้นอยู่ ตกในจำนวนเท่าใด เฮาจ้างได้บ่ หรือมันแพงเกิน เฮาก็จั่งว่ากันพี่น้องเอ้ยนะ ตอนนี้ยังเรื่องซ่างว่าซั่นซะเนาะ มีแต่ว่า รอเบิ่งก่อน บ่ซั้นก็ทางอ้ายมีก็หาแล้วก็ลมนำเบิ่งเด้อ ถ้าว่ามีเด้อ โดย ให้ลม นักเรื่องสร้าง แม่น หาแถวเฮาแล้วมันสิง่ายกว่า โอ้ย อย่างสิง่าย เอาเขาก็เจ้าก็ไปง่ายนะ โดย ก็เสียมาแต่ไกลบัดเดียว เขาก็เทียบมายากไป บ่ เฮาก็อยากให้อัน อยากได้สร้างแบบอันมาตรฐานแน่หั้นนะ เออ หั้นแหละ นั่นล่ะ มันก็สิมีอยู่บ่ มันก็สิมีอยู่ล่ะว่า สร้างมาตรฐานเด้อเฮา อันทางฮ้านก่อสร้างเพิ่นมาก็เบิ่ง โดย กวดเบิ่งว่า มาคิดไล่เบิ่งว่ามันสิหลายปานใดแล้ว ลาวมาเบิ่ง มาเบิ่ง แล้วเพิ่นละเว้าว่า เพิ่นถามว่าเป็นจั่งใดว่าเพิ่นได้แล้วบ่สร้าง ข้อยก็เลยว่าว่ายังบ่ทันได้หั้นนะ โดย แต่บางเทื่อลาวค่อยสิให้เขาไปเบิ่งเด้อ ลาวเว้า ลาวมาแล้วบ่ ลาวมาแล้ว ผัวลาวมา บ่อนหาล็อกกี้ บ่อนเอาอัน เสา หม่องเฮาสร้างเสานี่บ่ โดย โดย อ๋อ เพิ่นก็เป็นช่างคือกันบ่ เพิ่นมีช่างเพิ่นแล้ว เพิ่นสิไล่ว่า พัสดุเท่านั้น สมมุติว่าอันเฮ็ดเฮือนในลักษณะแบบนี้นะ เพิ่นสิคิดไล่ว่างบเท่าใด แล้วช่างอยู่กับเพิ่น เพิ่นว่านะ เพิ่นลงนำข้อยมานะ เพิ่นหั่นเนาะ แล้วข้อยเลยว่า ว่าคันว่าไล่เบิ่ง ให้ไล่เบิ่งว่าไล่เบิ่งเท่าใดเท่าใด แล้วให้เคลียร์นำยูทูบเบอร์เพิ่นว่าซั่น โดย ข้อยว่าเพิ่นก็มาแล้วมื้อนั้นมาเบิ่งนะ แล้วเพิ่นก็มาสิมาคิดไล่เบิ่ง เพิ่นบ่ทันได้คำตอบ เออ และเว้ากันแล้วว่าอันสร้างชิ้นเก่าหั่นเด้ เพิ่นว่าตกมูลค่าอยู่ 100 ปลายล้าน เพิ่นว่านะ แล้วเพิ่นเลยว่ามัน เพิ่นก็บ่ไหว บ่มีเงิน แล้วก็เพิ่นเลยยังบ่ทันได้ให้คำตอบ ข้อยเลยว่าแนวนี้นะ โดย และอันทางผู้อันฮ้านก่อสร้างเพิ่นแล้วเว้าอยู่ 100 ปลายล้าน เพิ่นบ่มีพัสดุมันก็จะแพงนั่นแหละ ลาวเว้า แล้วก็สิไล่ลองเบิ่งว่าพัสดุอยู่นี้ว่าซั่นนะ ค่าสร้างอยู่นี้ ไล่ออกค่าสร้างเท่านั้นเท่านี้แหละ จั่งสิให้คำตอบ ลาวว่าแนวนั้นนะ ข้อยเลยว่าไปไล่ลองเบิ่ง โดย ลาวละถามว่าอันเพดานเฮ็ดแนวใด ว่าแต่งเสาบ่ ข้อยเลยว่าสมมุติแต่งเสาบ่แต่ง เพดานธรรมดา เพดานยิบซ้ำ ลาวเว้าแนวนี้นะ ข้อยก็บ่ฮู้รายละเอียด และข้อยเลยว่าเจ้าไล่เบิ่งทั้งสองอย่างหั่นแหละ มีรายการเท่าใด แล้วคันว่าเพิ่นพอใจตัวใดแหละ สิมีอันยูทูบเบอร์เพิ่นมาว่าเพิ่นโอเค แล้วก็จั่งโอเค ข้อยเว้าหั่นนะ โดย โดย เพิ่นได้ให้คำตอบละเอียด ข้อยว่ามีแต่พวกเจ้าไล่เบิ่งว่ามีมูลค่าเท่าใด ก็ได้ ถ้าว่าเพิ่นโอเคแล้วจั่งได้คำตอบ ข้อยว่าหั่นนะ เพราะว่า มีแต่ว่าแนะนำเพิ่นไปนำหั่นแหละอ้าย โดย หนึ่ง ไม้เฮามีแล้ว โดย สอง บล็อกเฮาก็มี โดย สาม แล้วก็หินแร่ทรายเฮานี่แหละ มีแต่ว่าในส่วนตัวนี้นั่น ถ้าว่าสมมุติว่าเพิ่นมาได้นี่ ให้เพิ่นลบออกเด้อตัวนี้เด้อ โดย โดย มีแต่ว่าคันเพิ่นเอามาแล้วแม่นพวกส่วนที่ยังขาด แค่นั้น โดย โดย เพราะว่าไม้เฮามีอะเด้ก็ โดย ถ้าว่าเฮาบ่มีหยังเลยน่ะแม่น พวกบล็อกพวกหยังเฮาบ่มีนู่นนี่นั่นบ่มี แต่ละให้เพิ่นรวมออกมาเบ็ดเสร็จน่ะนะ โดย โดย ได้ มีแต่ว่าเฮาลบตัวนี้ออกแล้วมีแต่คุย โดย เบิ่งอธิบายเพิ่นฟังนำ โดย เพิ่นก็เว้าว่าไล่เบิ่งว่าบล็อกเฮานี่สิยังประมาณเท่าใด แม่น ลาวละว่าว่าสิยังประมาณ 600 กว่า ลาวเว้าแนวนี้นะ โดย ต้องไล่เบิ่งจับเจือบล็อกเฮาก็ คำกะปริมาณเอานี่บ่ได้ ต้องไล่ให้มันครบมันแหละ ลาวมากวด ลาวเช็คบล็อกได้ ลาวมาก็ดี โดย แม่น เพราะว่าสิได้ลบออกเด้ ไม้ก็มีแล้ว ลาวว่าเนาะ โดย แม่น ข้อยก็บอกว่ามีแล้วไม้หั่น แม่น มันบ่พอเท่าใดแล้วข้อยสิหาใช้ตื่ม ข้อยว่าแนวนี้ โดย แล้วลาวก็หลังจากนั้นลาวเมือแล้ว ลาวก็บ่ได้ให้คำตอบ แต่ว่าเพิ่นก็ยังบ่ได้ให้คำตอบแม่นบ่ บ่ได้ให้คำตอบ เพราะว่าข้อยก็อิงซะว่า โอ้ย ข้อยก็อิงซะบ่าวตูนคือกันนะ โดย นำหน้าพาทาง ข้อยเว้าหั่นนะ คันมันบ่ได้สุดขาดกับข้อย มีแต่ว่ามีหยังแล้วข้อยเคลียร์นำลาว ลาวโอเค แล้วข้อยจั่งว่านำเจ้าได้ ข้อยว่าแนวนี้ เจ้า เจ้า มีแต่ว่าถ้าเบิ่งตามนั้นได้ไหมเนาะ ก็ถ้าเบิ่งโดย เฮาก็ถ้าฟังคำตอบคือกันละ คำว่าซั่นก็ได้ แล้วเฮาก็สิได้แจ้งกับพ่อเพิ่น โดย แบบว่าอัน กันข้อยเน้นว่าอันสร้างก็เพิ่นจะได้สร้างมาตรฐานแน่ โดย โอ้ย สร้างเฮ็ดพอแล้วมือก็บ่เอา บ่เอาแล้ว เฮาจ้างเฮาเสียเงินแล้ว เฮาก็อยากได้ดีเนาะเอ้ยเนาะ เท่านั้นน่ะ เฮาก็อยากให้มาตรฐานแหละ นั่นแหละ เฮ็ดอยากให้มันดีมันแน่นให้มันงามหั่นแหละ นั่นแหละว่าข้อยสิหาเบิ่งว่าสร้างอยู่กับข้อย พัสดุอยู่กับข้อย ว่าซั่นนะ ลาวว่า แต่ว่าเฮ็ดพอมันแล้วฮีตแล้วคองนี่ก็ โอ้ บ่ไหวแล้วเนาะ เสียเงินทั้งทีแหละ ลาวก็ถามอีกได้ว่ามีเฮือนครัวแน่บ่ มีห้องน้ำแน่บ่ ข้อยเลยว่ายังบ่ฮู้ว่า เขาบ่ถามเขาบ่ตูนว่าซั่นนะ โดย แล้วมีแต่ลาวว่า ลาวเลยว่าว่าอัน เอาเฮือนใหญ่นี่ก่อนเนาะ ลาวว่านั่นแหละ ลาวว่าเรื่องเฮือนใหญ่ โดย ว่าเฮือนครัวกับห้องน้ำมันน่ะบ่พาเว้า ลาวว่า โดย เรื่องเฮือนใหญ่นี่ก่อน ลาวว่านะ ในเมื่อเราตกลงนี่ก็กลับไปถามเบิ่งอีก ไปถาม แล้วสิมาไล่เบิ่ง ลาวว่า ว่าเราไล่แล้วบ่ แล้วตกมูลค่าเท่าใด แม่น เดี๋ยวก็จะติดต่อคืนไปหาทางเพิ่นนี่ แม่น แล้วเฮาก็สิได้แจ้งทางพ่อให้เพิ่นรับรู้นำ ติดต่อ ผู้เพิ่นเจ้าภาพมาแล้ว ว่าซั่นซะ ว่าในมูลค่าเท่านั้น แม่น ทางพ่อเพิ่นรับได้บ่ สามารถจ้างได้บ่ หรือได้หรือบ่ได้ก็ เฮาก็สิได้ฮู้เด้ มีแต่ว่าให้เพิ่นคำนวณเบิ่งเท่านั้นละ มีแต่เพิ่นกับเพิ่น โดย เพิ่นถามหยังข้อยก็มีแต่ตอบว่าบ่สุดขาดกับข้อย เพราะว่าทางกันเฮานี่ก็คือเห็นนั่นละ เฮาก็เต้นแล่นให้หั้นนะ แต่ว่า ขอบใจ โดย โดย ไกลปานนี้ก็ยังบืนมา ใช่แล้ว โดย เอาก็มีแต่ว่าตามนั้นเนาะ ได้คำตอบจั่งใดแล้วให้แจ้งเฮานำ โดย ก็มีแต่ ตามนั้นล่ะ เจ้ากลับไปแล้วก็ไปถาม ว่ามันเท่าใดเท่าใด แบบใด แม่น เอาก็มีแต่ว่ามันยับมาพี้เอ้ย อันยับมานั่งพี้ก็ได้มา เอ้า ยับมาพี้แน่ ก็อยากนี่ล่ะ มายับมาพี้ มานั่งใกล้ๆกันพี้ นั่งลง โอเค มา เอาก็มีแต่ว่าอันอยากให้เอื้อยกับอ้ายทั้งสอง ก็อยากให้ขอบอกขอบใจ ขอบบุญขอบคุณทั้งพ่อกับแม่เพิ่นแหน่เด้อ ที่เพิ่นชดช่อยในครั้งนี้เนาะ ก็ ลาวสิฮู้ดีดอกพี่น้อง ก็เป็นอ้ายลาวแท้ๆเนาะ คือจั่งผู้เมียเอิ้นก็ในนามก็เป็นป้าเป็นลุงหั้นแหละเนาะ โดย โดย เอาก็มีแต่อวยพรอวยชัยให้เพิ่นอยู่ดีมีแฮงหั้นล่ะอ้ายเอ้ย เว้าผ่านนี่แหละ เพิ่นก็เบิ่งอยู่ดอกเนาะ เอาสบายดีเนาะ และก่อนอื่นก็ขอแสดงความขอบอกขอบใจเนาะ ในการช่วยเหลือในครั้งนี้ โดย สำหรับพวกน้องก็บ่มีหยัง ยกมือนี่เด้อเด้อ ขออวยชัยให้พรให้อ้ายเอื้อยหั้น จงมีสุขภาพแข็งแรงเนาะ เป็นฮ่มโพธิ์ฮ่มไทรให้แก่น้องเนาะ ก็คือทานมื้อเช้าให้ได้ข้าวมื้อแลงหั้นแหละ ถือว่าให้มีสุขภาพแข็งแรง และมีอายุหมั้นขวัญยืน และถือว่าปรารถนาสิ่งใดก็ขอให้ได้สิ่งนั้น สมดังมโนหวังเนาะ ชื่อว่าโพยภัยหยังอย่าได้มีมาใกล้ เงินคำให้ไหลเข้าไหลมาคือน้ำแกงเนาะ ถือว่าให้นั่งนับแต่แบงก์ จนว่าอันนั้นนับบ่ไหวพุ้นแหละเนาะ โดย ถือว่าให้มีอายุวรรณะสุโนสุขังพลังหมั้นยืน หมั้นยืนเนาะ โดย ให้มีสุขภาพแข็งแรง และถือว่าขอแสดงความขอบอกขอบใจโดยใจจริงเนาะ โดย ถือว่าให้ได้หลายๆแล้ว ถือว่าให้ส่ำใดก็ให้ได้ ให้ได้ มากกว่าเก่าร้อยเท่าพันเท่าพุ้นแหละเนาะ ถือว่าให้ได้เป็นเศรษฐี ให้ได้นั่งกินนั่งทานได้นี่ อยู่ดีมีแฮงหมั้นยืน หมั้นยืนเนาะ เอาจักหน่อยเด้อเอ้ย มา ขอบใจเนาะ เฮาบ่ได้ยินหลนเติบบ่ได้ เอาสักครั้งเนี่ยไป ขอบใจทางพ่อกับแม่เพิ่นนะ ว่า เอา ผม ให้อยู่ดีมีแฮงแน่ บ่หลายเทื่อแล้ว เฮายังบ่ได้ยินน่ะนะ แม่นนั่นแหละ เว้าให้เพิ่นชื่นใจนะ เอา แม่นนั่นแหละ อวยพรอวยชัยเพิ่นนั่นแหละ เอ้ย ใจป้ากับลุงเด้อ อยู่ดีมีแฮง สุขภาพเข้มแข็ง ให้ส่ำใดก็ให้ได้กว่าเก่าเด้อ ให้ได้นับแต่เงินแต่คำ ทานมื้อเช้าไหลเข้ามื้อแลงนะ สาธุ สาธุ อยู่ดีมีแฮง โดย เอาดีใจนำหลายๆเด้อ ขอบอกขอบใจ มาอ้ายมาใหม่มาเฮานั่นแหละ ป้าแล้วแฮงจะได้ยินเสียงน้องไผ่แล้ว แม่น เพิ่นก็เว้าอยู่ โอ้ย อยากได้ยินเด้ว่าซั่น เอารอมึงเด้อบ่าวตูนเด้อว่าซั่น ต่อไปก็เลาะว่าจะได้ให้ป้าให้ลุงเอามาให้หลาย ๆ โดย ป้าอยากล้มจะได้กับน้องไผ่ น้องไผ่ว่า ดีใจเด้อ ดีใจน้องไผ่เด้อเนาะ น้องไผ่ น้องไผ่พี่ใหญ่ โดย กลับก่อนเด้อ อยู่ดีมีแฮงเบิดทุกคนพุ้นล่ะ มีจั่งใดก็จั่งว่ากันใหม่เนาะ สบายดีเด้อ สบายดี โดย ใจเดินทางด้วยความปลอดภัย เจ้า เจ้า บ่เป็นหยัง บ่เป็นหยังเนาะ มามื้ออื่นเลยสิจับทำไมนะให้สะดอก โดย บ่เป็นหยังดอก ขอบใจหลาย ลอยมาเช้ามาบอกว่า ไปเอาผู้ใจเดี๋ยวนี้เสียงเมียเอิ้น โอเค พี่น้องเอ้ยเนาะ ก็ถือว่าแล้วเสร็จสิ้นเป็นที่เรียบร้อยเนาะ ในการจ่ายค่าไม้ค่าตอกในครั้งนี้เนาะ ก็ถือว่าแล้วเป็นที่เรียบร้อย ในจำนวน 4,872,000 กีบ พี่น้องเอ้ย บ่มีเงินทอน ว่าซั่น ทางบ่าวตูนก็ได้ เอ้า ให้ไปเลยเนาะ 4 ล้าน 9 แสน ว่าซั่นซะเนาะ เกือบๆ 5 ล้าน พี่น้องเอ้ย ตีไปเลย เอา มีแต่ว่าถ้าเบิ่งถ้าชมนำกันเนาะ นี่ก็เป็นอีก เคสหนึ่งที่ทางบ่าวตูนรับผิดชอบอยู่ ณ ตอนนี้เนาะ เฮือนอาจารย์บรรพรเพิ่น พี่น้องเอ้ย ก็ถือว่าได้เสาเนาะ ตั้งขึ้น มีแต่ว่ารอเบิ่งตามนั่นละพี่น้องเอ้ย เป็นจั่งใดเดี๋ยวรอเบิ่งรอชมรอติดตามนำกันในตอนต่อไปเนาะพี่น้องเนาะ ขอบบุญขอบคุณหลายๆ ทั้งพ่อกับแม่เพิ่นเนาะ ที่ให้ทางให้โดยตลอดมาเนาะ สำหรับคลิปนี้บ่าวตูนก็สิได้ล่ำลาแล้วเนาะ ขอให้พ่อกับแม่เพิ่นอยู่ดีมีแฮง อย่าเจ็บอย่าจน ร่ำๆ รวยๆ เด้อเนาะ สาธุเด้อพี่น้อง ไป สำหรับคลิปนี้บ่าวตูนจบลงเพียงส่ำนี้ก่อน ขอบบุญขอบคุณทางพ่อแม่พี่น้อง FC เบิดทุกท่านเนาะ ที่เข้ามาเป็นกำลังแฮงใจและติดตามรับชมคลิปโดยบ่ข้ามโฆษณา สำหรับคลิปนี้ไปก่อนพี่น้อง สบายดีเด้อพี่น้องเด้อ ไป ป๊าด โต ฮ้อนแท้ๆ ฝนสิตกนำหัวจักลอกอันนี้